Chapter 12. Ἐν οἷς ἐπισυναχθησὼν τῶν μυριαδῶν τοῦ ὄχλου, ὥστε καταπατεῖν ἀλλήλους, ἔρξατο λέγειν πρὸς τοὺς μαθητὰς αὐτοῦ, πρῶτον, προσέχετε ἑαυτοῖς ἀπὸ τῆς ζύμης τῶν Φαρισαίων, ἥτις ἐστιν ὑποκρίσις. Οἶδεν δὲ σουγ κεκαλούμενόν ἐστιν ὃ οὐκ ἀποκαλυφθήσεται, καὶ κρυπτὸν ὃ οὐ γνωσθήσεται. Ἀνθ᾽ ὧν ὅσα ἐν τῇ σκοτίᾳ εἴπατε ἐν τῷ φώτι ἀκουσθήσεται, καὶ ὃ πρὸς τὸ οὖς ἐλαλήσατε ἐν τοῖς ταμείοις κηρυχθήσεται ἐπὶ τῶν δωματῶν. Λέγω δὲ ὑμῖν, τοῖς φίλοις μου, μὴ φοβηθῆτε ἀπὸ τῶν ἀποκτεννοντῶν τὸ σῶμα, καὶ μετὰ ταῦτα μὴ εἴχοντων περισσότερον τι ποιῆσαι. Ὑποδείξω δὲ ὑμῖν τίνα φοβηθῆτε: φοβηθῆτε τὸν μετὰ τὸ ἀποκτένεῖ ἐξουσίαν εἴχοντα ἐμβάλλειν εἰς τὴν γηένναν· ναὶ λέγω ὑμῖν, τοῦτον φοβήθητε. Οὐκὶ πέντε στρουθία πωλεῖται ἀσσαριῶν 2; Καὶ ἕν ἐξ αὐτῶν οὐκ ἔστιν ἐπιλελησμένον ἐνώπιον τοῦ Θεοῦ. Ἀλλὰ καὶ αἱ τρίχες τῆς κεφαλῆς ὑμῶν πᾶσαι ἠριθμήνται. Μὴ οὖν φοβεῖσθε· πολλῶν στρουθιῶν διαφέρετε. Λέγω δὲ ὑμῖν, πᾶς ὃς ἂν ὁμολογήσῃ ἐν ἐμοὶ ἐμπρόσθην τῶν ἀνθρώπων, καὶ ὁ υἱὸς τοῦ ἀνθρώπου ὁμολογήσῃ ἐν αὐτῷ ἐμπρόσθην τῶν ἀγγέλων τοῦ Θεοῦ. Ὁ δὲ ἀρνησάμενός με ἐνώπιον τῶν ἀνθρώπων, ἀπαρνηθήσεται ἐνώπιον τῶν ἀγγέλων τοῦ Θεοῦ. Καὶ πᾶς ὃς ἐρεῖ λόγον εἰς τὸν υἱὸν τοῦ ἀνθρώπου, ἀφεθήσεται αὐτῷ· τῷ δὲ εἰς τὸ ἅγιον Πνεῦμα βλασφημησάντι οὐκ ἀφεθήσεται. Ὅτανδε προσφέρωσιν ὑμᾶς ἐπὶ τὰς συναγωγὰς καὶ τὰς ἄρκας καὶ τὰς ἐξουσίας, μὴ μεριμνᾶτε πῶς ἢ τί ἀπολογήσεσθε ἢ τί εἴπητε· τὸ γὰρ ἅγιον Πνεῦμα διδάξῃ ὑμᾶς ἐν αὕτη τῇ ὥρᾳ ἅ δ᾽ εἶπειν. Εἶπεν δέ τις αὐτῷ ἐκ τοῦ ὄχλου, Διδάσκαλε, εἶπε τῷ ἀδελφῷ μου μερισάσθαι μετ᾽ ἐμοῦ τὴν κληρονομίαν. Ὁ δὲ εἶπεν αὐτῷ, Ἀνθρώπε, τίς με κατέστησεν δικαστὴν ἢ μεριστὴν ἐφ᾽ ὑμᾶς; Εἶπεν δὲ πρὸς αὐτούς, Ὅρετε καὶ φυλάσσεσθε ἀπὸ τῆς πλεονεξίας, ὅτι οὐκ ἐν τῷ περισσεύειν τινὶ ἡ ζωὴ αὐτῷ ἐστιν ἐκ τῶν ὑπαρχοντῶν αὐτοῦ. Εἶπεν δὲ παραβολὴν πρὸς αὐτοὺς λέγων, Ἀνθρώπου τινος πλουσιοῦ εὐφορήσιν ἡ χώρα. Καὶ διαλογιζέτω ἐν ἑαυτῷ λέγων, Τί ποιήσω, ὅτι οὐκ ἔχω ποῦ συνάξω τοὺς καρποὺς μου; Καὶ εἶπεν τοῦτο, Ποιήσω, καθηλῶ μου τὰς ἀποθήκας καὶ μείζονας οἰκοδομήσω, καὶ συνάξω ἐκεί πάντα τὰ γεννήματα μου καὶ τὰ ἄγαθά μου. Καὶ ἔρω τῇ ψυχῇ μου, Ψυχή, ἔχεις πολλά ἄγαθα, κείμενα εἰς ἔτη πολλά ἀναπαύου· φάγε, πίε, εὐφραίνου. Εἶπεν δὲ αὐτῷ ὁ Θεός, Ἄφρον, ταύτῃ τῇ νύκτι τὴν ψυχὴν σοῦ ἀπαιτοῦσιν ἀπὸ σοῦ, ἁδ᾽ ἑτοιμάσας τινὶ ἐστι; Οὐτὸς ὁ θησαριζὼν ἑαυτῷ καὶ μὴ εἰς Θεὸν πλουτῶν. Εἶπε δὲ πρὸς τοὺς μαθητὰς αὐτοῦ· Διὰ τοῦτο ὑμῖν λέγω, μὴ μεριμνᾶτε τῇ ψυχῇ ὑμῶν, τί φάγητε, μηδὲ τῷ σώματι, τί ἐνδυσσεῖσθε. Ἡ ψυχὴ πλέον ἐστιν τῆς τροφῆς, καὶ τὸ σῶμα τοῦ ἐνδύματος. Κατανοήσατε τοὺς κοράκας, ὅτι οὐ σπειροῦσιν οὐδὲ θηριζοῦσιν, οἷς οὐκ ἔστιν ταμεῖον οὐδὲ ἀποθήκη, καὶ ὁ Θεὸς τρεφεῖ αὐτούς· ποσῷ μᾶλλον ὑμεῖς διαφέρετε τῶν πετεινῶν; Τίς δὲ ἐξ ὑμῶν μεριμνῶν δύναται προσθένει ἐπὶ τὴν ἡλικίαν αὐτοῦ πεκοῦν ἕνα; Εὖ οὔτε ἐλάχιστον δύνασθε, τί περὶ τῶν λοιπῶν μεριμνᾶτε; Κατανοησάτε τὰ κρίνα πῶς αυξανε· οὐ κοπίᾳ οὐδὲ νήθει· λέγω δὲ ὑμῖν, οὐδὲ Σολομὼν ἐν πάσῃ τῇ δόξῃ αὐτοῦ περιεβάλατο ὡς ἕν τουτῶν. Ἐ δὲ τὸν χόρτον ἐν τῷ ἀγρῷ σήμερον ὄντα, καὶ αὔριον εἰς κλεβάνον βαλλόμενον ὁ Θεός, οὐτὸς ἀμφιενοῦσιν, ποσῷ μᾶλλον ὑμᾶς, ὀλιγοπίστοι; Καὶ ὑμεῖς μὴ ζητεῖτε τί φάγητε ἢ τί πιετε, καὶ μὴ μετεωριζεσθε. Ταῦτα γὰρ πάντα τὰ ἔθνη τοῦ κόσμου ἐπιζητεῖ, ὑμῶν δὲ ὁ πατὴρ οἶδεν ὅτι χρήζετε τουτῶν. Πλὴν ζητεῖτε τὴν βασιλείαν τοῦ Θεοῦ, καὶ ταῦτα πάντα προστιθήσεται ὑμῖν. Μὴ φόβου τὸ μικρὸν ποιμνιόν, ὅτι εὐδοκήσειν ὁ πατὴρ ὑμῶν δύναι ὑμῖν τὴν βασιλείαν. Πωλήσατε τὰ ὑπαρχόντα ὑμῶν, καὶ δότε ἐλεημοσύνην ποιήσατε ἑαυτοῖς βαλαντίᾳ μὴ παλαιούμενα θησαυρῶν ἀνεκλίπτων ἐν τοῖς οὐρανοῖς, ὅπου κλέπτης οὐκ ἐγγίζει οὐδὲ σῆς διαφθείρει. Ὅπου γάρ ἐστιν ὁ θησαυρὸς ὑμῶν, ἐκεῖ καὶ ἡ καρδία ὑμῶν ἐσται. Ἑστῶσαν ὑμῶν αἱ ὀσφύεις περιεζωσμέναι καὶ οἱ λύχνοι καιόμενοι. Καὶ ὑμεῖς ὁμοίοι ἀνθρώποις προσδεκόμενοις τὸν κύριον ἑαυτῶν, πότε ἀναλύσει ἐκ τῶν γαμῶν, ἵνα ἐλθόντος καὶ κρουσάντος εὐθέως ἀνοίξωσιν αὐτῷ. Μακάριοι οἱ δοῦλοι ἐκεῖνοι, οܘς ἐλθὼν ὁ κύριος εὑρήσει γρηγοροῦντας. Ἀμὴν λέγω ὑμῖν ὅτι περιζώσεται καὶ ἀνακλινεῖ αὐτούς, καὶ παρελθὼν διακονήσει αὐτοῖς. Καὶ ἐὰν ἐλθῇ ἐν τῇ δευτέρᾳ φυλακῇ καὶ ἐν τῇ τρίτῃ φυλακῇ ἐλθῇ καὶ εὑρῇ οὐτῶς, μακάριοί εἰσιν οἱ δοῦλοι ἐκεῖνοι. Τοῦτο δὲ γινώσκετε, ὅτι εἰ ἰδῇ ὁ οἰκοδεσποτὴς ποίᾳ ὥρᾳ ὁ κλέπτης ἔρχεται, ἐγρηγόρησαν ἄν, καὶ οὐκ ἂν ἀφῆκεν διορύγειναι τὸν οἶκον αὐτοῦ. Καὶ ὑμεῖς οὖν γενέσθε ἑτοίμοι, ὅτι ἡ ὥρα ὦ δοκεῖτε ὁ υἱὸς τοῦ ἀνθρώπου ἔρχεται. Εἶπε δὲ αὐτῷ ὁ Πέτρος· Κύριε, πρὸς ἡμᾶς τὴν παραβολὴν ταύτην λέγεις, ἡ καὶ πρὸς πάντας. Ἔπιν δὲ ὁ κύριος τίς ἆρα ἐστιν ὁ πιστὸς οἰκόνομος καὶ φρονίμως, ὃν καταστήσῃ ὁ κύριος ἐπὶ τῆς θεραπείας αὐτοῦ, τοῦ διδόναι ἐν καιρῷ τὸ σιτομέτριον; Μακάριος ὁ δοῦλος ἐκεῖνος, ὃν ἐλθὼν ὁ κύριος αὐτοῦ εὑρήσει ποιοῦντα οὐτώς. Ἀληθῶς λέγω ὑμῖν, ὅτι ἐπὶ πᾶσιν τοῖς ὑπαρκοῦσιν αὐτοῦ καταστήσει αὐτόν. Ἐὰν δὲ εἴπῃ ὁ δοῦλος ἐκεῖνος ἐν τῇ καρδίᾳ αὐτοῦ, κρανιζεῖ ὁ κύριός μου ᾠκέσθαι, καὶ ἀρξεῖται τουπτεῖν τοὺς παῖδας καὶ τὰς παιδίσκας, ἐσθιεῖν τε καὶ πινεῖν καὶ μεθυσκέσθαι, ἥξει ὁ κύριος τοῦ δούλου ἐκείνου ἐν ἡμέρᾳ ᾗ οὐ προσδοκᾷ, καὶ ἐν ὥρᾳ ᾗ οὐ γινώσκει, καὶ δικοτομήσει αὐτόν, καὶ τὸ μέρος αὐτοῦ μετὰ τῶν ἀπιστῶν θήσει. Ἐκεῖνος δὲ ὁ δοῦλος ὁ γνὺς τὸ θέλημα τοῦ κυρίου ἑαυτοῦ καὶ μὴ ἑτοιμάσας μηδὲ ποιήσας πρὸς τὸ θέλημα αὐτοῦ, δαρήσεται πολλάς. Ὁ δὲ μὴ γνὺς ποιήσας δὲ ἄξια πληγῶν δαρήσεται ὀλίγας. Παντὶ δὲ ᾧ ἐδόθη πολλοῦ, πολλοῦ ζητηθήσεται παρ᾽ αὐτοῦ, καὶ ᾧ παρεθέντο πολλοῦ, περισσότερον αἰτησοῦσιν αὐτόν. Ποῦρ ἦλθον βαλεῖν εἰς τὴν γῆν, καὶ τί θέλω εἰ ἤδη ἀνέφθη; Βάπτισμα δὲ ἐκῶ βαπτισθῆναι, καὶ πῶς συνέχομαι ἕως οὗ τελέσθη; Δοκεῖτε ὅτι εἰρήνην παρεγένομην δοῦναι ἐν τῇ γῇ; Οὐκί, λέγω ὑμῖν, ἀλλ᾽ ἡ διαμερισμόν. Ἔσονται γὰρ ἀπὸ τοῦ νοῦν πέντε ἐν οἴκῳ ἕνοι, διαμεμερισμένοι τρεῖς ἐπὶ δεῖσιν καὶ δύο ἐπὶ τρεῖσιν. Διαμερισθήσεται πατὴρ ἐπὶ υἱῷ καὶ υἱὸς ἐπὶ πατρί, μήτηρ ἐπὶ θυγάτρι καὶ θυγατὴρ ἐπὶ μήτρι, πενθύρα ἐπὶ τὴν νυμφὴν αὐτῆς καὶ νυμφὴ ἐπὶ τὴν πενθύραν αὐτῆς. Ἔλεγεν δὲ καὶ τοῖς ὄχλοις ὅταν ἰδῆτε τὴν νεφέλην ἀνατελοῦσαν ἀπὸ δυσμῶν ἐυθέως, λέγετε, ὅμβρος ἔρχεται, καὶ γίνεται οὐτώς. Καὶ ὅταν νότον πνεόντα, λέγετε ὅτι καυσών ἐστι, καὶ γίνεται. Ὑποκρίται τὸ πρόσωπον τῆς γῆς καὶ τοῦ οὐρανοῦ οἴδετε δοκιμαζεῖν· τὸν δὲ καῖρον τοῦτον πῶς οὐ δοκιμάζετε; Τί δὲ καὶ ἀφ᾽ ἑαυτῶν οὐ κρίνετε τὸ δίκαιον; Ὡς γὰρ ὑπαγὴς μετὰ τοῦ ἀντιδίκου σου ἐπ᾽ ἀρχόντα ἐν τῇ ὁδῷ δὸς ἐργασίαν ἀπηλαχθαὶ ἀπ᾽ αὐτοῦ, μήπεται κατασυρῇ σε πρὸς τὸν κριτήν, καὶ ὁ κριτής σε παραδῷ τῷ πρακτόρι, καὶ ὁ πρακτόρ σε βαλῇ εἰς φυλακήν. Λέγω σοι, οὐ μὴ ἐξελθεῖς ἐκεῖθεν, ἕως οὗ καὶ τὸν ἔσχατον λέπτον ἀποδώσ.